안녕하세요 구독자 여러분, 와시입니다. 오늘 저기는 그 두 가지 버전으로 나갈 거예요. 그 퓨전 트랜지션을 해가지고 16.2에서 제공하는 그런 형태를 해가지고 책장 넘기기 트랜지션을 하는 방법과 우리가 많이 쓰이는 컴파운드 클립을 이용한 방법, 두 가지 타입으로 시작하겠습니다. 첫 번째는요, 여기 부분에 여기 지금 트랜지션 요 폴더 밑에다가 카피 하셔가지고 리스타트 하시면 여기에 이렇게 나타납니다. 그 제공하는 그 G 파일 푸셔가지고요, 이렇게 하시면 됩니다. 효과음도 나가니까요, 요 지금 그 페이지 턴 관련된 효과음도 나가니까 같이 사용해 보세요. 되게 유용하실 거예요. 네, 그래가지고 해외에서는 페이지 턴이라는 어떤 용어로 써요. 페이지 컬 형태도 얘기하는데 그 화면을 좀 말아서 하는 부분이라고 생각하시면 됩니다. 그래서 그 사이즈를 넓게 주니까 요게 요 지금 이미지가 좀 어그러지는 경우가 있어가지고요, 향후에 좀 보완을 해서 입점용 버전으로 다시 한번 그 부분은 좀 갱신을 할 계획이고요. 만약에 더 롱타임을 쓰시기 원하시면 컴파운드 클립 방식으로 쓰시면 되니까 그래서 이렇게 드래곤 드롭 하시면 이렇게 클릭하시면 나타나고요. 여기 옵션에 대해서 설명드리면 이거는 뭐 그냥 뭐 디폴트로 나타나니까 이거 같은 경우는 좀 디폴트가 14프레임이라고 보시면 돼요. 그냥 늘리더라도 14로 나옵니다. 그래서 이렇게 보시면 여기 지금 섀도우 그림자 기능인데 이제 보시면요, 이렇게 보시면 이걸 줄 수가 있어요. 그리고 간단하게 여기 옵셋이라고 해가지고 X로 이렇게 늘리시면 이렇게 길어져요. Y로 내리면 이렇게 그림자 같이. 그리고 여기 알파를 이렇게 줄이시면 이렇게 살짝 스무스하게 나오죠. 두껍다 그러면 이것도 이렇게 늘릴 수가 있고요. 이렇게 라이트도 뭐 같이 움직일 수 있어요. 조금 옵셋 기능이랑 좀 비슷하다고 보시면 돼요. 네. 그리고 이거는 뭐 그냥 색깔 선택하시면 되고, 저기 한 거는 이번에 좀 이렇게 그라디언트 기능도 좀 있어가지고 이렇게 좀 버티컬로 하던 이 그라디언트를 이렇게. 네, 그리고 여기서 여기 좀 플립해가지고 방향을 바꿀 수가 있어요. 근데 여긴 그림자가 있는데 여긴 없잖아요. 이게 좀 방향 때문에 그래요. 여기 다 없애버리면 나타납니다. 네, 나타나죠. 요런 타입으로 한번 해보십시오. 그리고 두 번째가 클립을 적용하는 건데요. 이렇게 속도하고 클립을 적용하는 겁니다. 요거를 이렇게 겹쳐야 되니까 이거를 잘라야 됩니다. 아무데나 자르시고 이렇게 올리신 다음에 그냥 이거를 옆에다 갖다 놓으세요. 그리고 그냥 하면 안 되고요. 이게 컴파운드 클립으로 무조건 들어가야 돼요. 영업하신 다음에 페이지 턴, 요것도 여기 보시면 요 페이지 턴으로 저는 별도로 만들었거든요. 그러니까 지금 와시에서 제공하는 이런 템플릿이 여러 개가 있는데 이렇게 조금 이렇게 명명을 해서 이렇게 좀 관리를 하셔도 괜찮을 것 같아요. 자막 같은 경우는 저는 서브 타이틀, 페이지 턴, 뭐 최근에 나간 글리치 이런 식으로 하니까 좀 깔끔하게 작업하기가 편한 것 같아요. 그래서 페이지 턴 들어가셔가지고 여기 와쇼 FX 모션 책잡 넘기기 짧게, 그 다음에 좀 길게 자리가 나오겠다는 거죠. 짧게를 클릭하시면 이렇게 내려옵니다. 그리고 이렇게 넘어가거든요. 나와서 보시면 또 아까 전에 말씀드린 것처럼 여기서 이걸 클릭하면 여기
당기면 이게 지금 끝자락이라서 이걸 컴파운드로 감싼 상태에서는 이게 안 움직여요. 그래서 움직이게 하려면 지금 속도를 천천히 주고 싶거든요. 그런 다음에 천천히 하는데 문제는 뭐냐면 중간에 잘리죠. 그렇기 때문에 이게 지금 반만 나온 거예요. 그래서 이렇게 당기시면 줄인 상태에서 이게 늘어납니다. 그래서 이렇게 넘어가는 겁니다. 이게 좀 와이프가 좀 부드럽게 해달라고 해가지고 그래서 만들기 좀 저는 생각지 못했는데 와이프가 부드럽게 만들어달라고 해가지고 이렇게 하나 생각해낸 거고요. 이렇게 하시면 됩니다. 마지막으로 또 하나가 여기 마지막 부분에 이게 보시면 살짝 넘어가죠. 요건 이미지예요. 똑같고요. 그냥 뭐 이렇게 이미지잖아요. 이건 같은 거니까 그냥 뭐 한번 해보세요. 특별한 거. 이게 버그가 있네. 아까 그런 경우가 나타나는 경우는 조금 안정화가 안 된 것 같은데 조금 16.2 버전에 좀 이 그래픽 부분이 좀 안정화가 안 된 것 같아요. 그래서 이렇게 좀 줄이지 마시고 키우신 상태에서 컴파운드 클립을 만드시고 들어가시면 이렇게 넘어가거든요. 그런 상태에서 줄이시면 됩니다. 그래서 방향 바꿔주시고 사이즈 줄여주시고 이게 좀 보면 안에서 들어가잖아요. 안에서. 그래서 이 다음 길게는 이 부분이 이렇게 넘어가게끔 이렇게 댓글용으로 하나 더 만들 거예요. 그때 일단 임시방 표현으로 이렇게 쓰시고요. 여기서 조금 당겨주시면 좀 살짝 사라지면서 효과는 좀 내실 수는 있을 거예요. 뭐 빠르다 그러면 아까 전에 같이 이 스피드를 줄여주시면 돼요. 네. 그리고 또 어떤 한 분이 2X가 오픈FX 관련돼 가지고 튜토리얼도 좀 해주시면 어떻겠냐고 물어보시길래 보니까 카메라 세이크 같은 거 있잖아요. 이런 걸 한번 했는데 그 뭐 블로하고 좀 있어요. 근데 뭐 이렇게 올해 내에는 뭐 이렇게 한 4개 정도 템플릿 하면 뭐 하나 정도 튜토리얼 가는 형태인데 주로 올해는 뭐 이렇게 많이 하진 않을 것 같고요. 올해는 리소스가 너무 없다 보니까 다빈치 쪽에서 그래서 지금 열심히 지금 이렇게 만들고 있어요. 그게 올해 미션이고요. 그래서 솔직히 내년은 주로 이제 샘플을 해서 이제 어느 정도 튜토리얼 형태로 갈 거예요. 그래서 뭐 오프라인에서 하던 온라인에서 하던 그런 형태로 갈 거고요. 강좌 형태로. 그러니까 그렇게 좀 양해를 좀 해주셨으면 좋겠습니다. 예. 네, 오늘은 뭐 이렇게 책장처럼 넘기는 화면에 대해서 이렇게 설명드렸고요. 은은한 맛이 있는 것 같아요. 한번 사용해 보세요. 네, 여기서 마치겠습니다. 감사합니다.